దలి రండి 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 కలసి రండి పూర్వ విద్యార్థుల ఆత్మీయ కలయిక స్వర్ణోత్సవ వేడుక జరుగుతున్న వేదిక కలుసుకుందాం పలకరించుకుందాం మనసులన్నీ విప్పి మాటలాడుకుందాం రండి రండి కదలి రండి చెంగు చెంగు చెంగుమంటూ గెంతిన ఆ వయసు నుంచి చెంగు కప్పుకునే వయసుకొచ్చేసాము కుప్పి గంతులేసి ఆడు ఏజి నుంచి కుంటూ నడిచే స్టేజికొచ్చినాము వయసేమో 60 మనసేమో 20 అప్పుడేమో యంగు ఇప్పుడేమో రంగు తుళ్ళి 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 పడే మనసు మాత్రం ఏళ్ళు వెనకెళ్ళి మురిసిపోతుంది ఇది బాల్యం గొప్పతనం మనిషికిదే గొప్పవరం క్యారేజీకొక సంచి పుస్తకాలకొక సంచి నడుచుకుంటూ వచ్చాము సైకిల్ పై వచ్చాము చాలా దూరం వచ్చేసాము రేపన్నా దిగులు లేదు మాపన్నా భయము లేదు ఏమన్నా బెదురు లేదు ఎవరికీ లొంగలేదు మనదే ఆ సామ్రాజ్యం మనమే మహారాజులం మనమే మహారాణులం ఆజాను బాహుడు ఎందుకూరి స్ఫూర్తి పోడూరు డాక్టరు గారంటే ఎంతో భక్తి ఎందరెందరో మహనీయుల నిలయమిది పిప్పర హై స్కూల్ అంటే పడి చచ్చే గుండె మాది సూర్యుడు మాస్టారు ఛందస్సు అర్ధమక పుల్లం రాజు మాస్టారు హిందీ మరి బోధపడక దిల్లు రాఘవ గారి దెబ్బలకు బాధపడక సుబ్బారావు మాస్టారి పాటలకు తైతక్క ఇద్దరు సోమేశ్వరుల పాఠం చెవికెక్కక శాస్త్రి గారి లెక్కలంటే నిక్కర్లకు లకలక రామ్మూర్తి గారి మ్యాథ్స్ క్లాసులోన గురక సుబ్బలక్ష్మి సీతాదేవి సాలమన్ రాజుల నోట్సులే రాయక పాఠాలే వినక రామరాజు గారి కంఠానికి పకపక కుళ్ళు తిట్లు తిట్టిన ఒంగు పెట్టి గుత్తిన చెంపలు వాయించిన వళ్ళు అప్పగించే సమ్మారు మాట్లాడక వారంటే భయపడ్డా వారిచ్చిన శిక్షణతో జీవితంలో నిలబడ్డా ఆ గురుదేవుళ్లకు వందనం అభివందనం పాదాభివందనం శాస్త్రి గారి దెబ్బలకు కారిపోయే పులుసు అతడెవరో కాదులే గోవిందు పచ్చి పులుసు చిన్నప్పుడు కట్టాము గాలిలో మేడలు ఎదిగాక కట్టాడు సుబ్బరాజు నిజమైన మేడలు హిందీ అర్థం కాక బిక్క ముఖం పెట్టి ఏడిచేవాడురా కేదార శెట్టి రామరాజు దెబ్బలకు వణికిపోయి నిలువెల్లా జ్వరం తెచ్చుకునేవాడు సత్తిగాడు పరిమెళ్ళ డబ్బుతో బాటుగా వయసును తొక్కేశాడు ఇప్పటికీ 16 మేడిచర్ల విస్సన్నా ఉలికి పడే సౌందర్యం ఉమాదేవి రాజసం మేధావి కృషి పండిట్ క్రీడా విన్యాసం భార్గవి శశికళ శ్యామల బంగారం కోటి రూపాయల గంగా మహాలక్ష్మి ఇంకా ఎంతో మంది గలగల నవ్వుల పువ్వుల అమ్మాయిలతో మాట కలపాలని కోరిక నోట్సముగా పెట్టిన పారలేదు పాచిక ఒకరికొకరు కాపీలు చిన్న చిన్న స్లిప్పులు రాసేసి వచ్చేసాం మాస్టర్లకి పట్టుబడక అల్లరి ఆ రోజులు తిరిగి రావిక ఆ పాత జ్ఞాపకాలే మనకు బలమిక మన స్నేహ బంధము కొనసాగాలింకా ఏటేటా జరగాలి మళ్ళీ మన కలయిక జన్మ జన్మకు మనమే మిత్రులుగా పుట్టాలని
ఒకే లక్క కోరిక